ระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ สันนิบาตต้านเข้าจุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมืองและสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงตางสถานีวิทยุ คลื่น FM 96.0 เมกะเฮิรตซ์ ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ และส่งสัญญาณกระจายเสียงตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุชุมชนต่างๆ ตี้ตางต้านผู้อำนวยก๋าน ได้ลิงก์สัญญาณเสียงธรรมนี้ หื้อกับญาติโยมตังหลายได้ฮับฟัง ตลอดจ๋นต๋ามวัดวาอารามต่างๆ และหมู่บ้าน ตี้ตังสมภารเจ้าวัด ต้านเจ้าอาวาส ได้เปิดเสียงนี้ เป๋นเสียงภายในวัดก็ดี เสียงต๋ามสายของวัดก็ดี ตลอดจ๋นตางหมู่บ้านต่างๆ ตี้ตางป้อหลวง ป้อแก่ ป้อแคว่น ได้เปิดหื้อญาติโยมศรัทธาได้ฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ พระมหาเถระครูบาอาจ๋ารย์พระสงฆ์องค์เณร จุ๊ต๋นจุ๊องค์ ญาติโยมสาธุชนทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียง ก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ สถานีมรดกธรรมวัดวังสิงห์คำ ตลอดจ๋นตางหน้าจอเฟซบุ๊กไลฟ์ของญาติโยมศรัทธา ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของแสงธรรมส่องใจ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน หน้าจอเฟซบุ๊กไลฟ์ของญาติธรรมเอฟซี ตี้ได้เข้ามาแล้ว ได้เมตต๋าร่วมกั๋นเผยแผ่น้ำธรรมกำสอน โดยก๋านกดแชร์ แชร์เสียงธรรม แชร์เสียงบุญนี้ไปสู่กลุ่มเปื้อนๆ ของท่าน รายการนี้ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิฐศีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายการ ก็จะได้นำเอาเสียงธรรมและข่าวสารมาปบปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป ก็ในช่วงนี้ ต้านตังหลายได้ติดต๋ามข่าวสารทุกช่องทางเนาะ ก็จะหันว่าปี้น้องญาติโยมศรัทธานาบุญเฮา หรือว่าปี้น้องร่วมจาติเดียวกับหมู่เฮาตังหลาย โดยเฉพาะตางภาคเหนือเฮานี้ ต๋อนนี้ก็ตี้หนักสุดก็คือตางอำเภอแม่สาย อำเภอเมือง จังหวัดเจียงฮาย อำเภอแม่อาย อำเภอฝาง จังหวัดเจียงใหม่ ตี้ประสบกับภัยธรรมชาติ น้ำท่วม ดินสไลด์ ดินถล่ม อย่างตี้แม่อายก็มีผู้ตี้เสียชีวิต เป๋นเถิงป้อหลวงบ้านนะ ตี้ออกไปจ้วยปี้น้องจาวบ้าน สุดท้ายตั๋วเก่าก็ต้องเสียชีวิตลง แล้วก็หลายๆ ท่านอยู่ สองสามท่านตี้เสียชีวิตไป ตางเจียงฮาย ตางแม่สาย ก็ได้รับผลกระทบอย่างหนัก บ้านจองน้ำท่วม เข้าของสัมปติก็ได้รับความเสียหาย ตลอดจ๋นมีก๋านเสียชีวิตตวย ก็เป๋นภัยธรรมชาติตี้ใหญ่หลวงในรอบหลายสิบปี๋ แล้วต๋อนนี้ก็ลุกลามไปเถิงตางภาคอีสานตวย ก็ขอส่งก๋ำลังใจ๋ในนามของสถานีวิทยุ ในนามของตุ๊ลุงผู้ดำเนินรายการ และเอฟซีแฟนรายการทุกท่าน ก็ส่งก๋ำลังใจ๋หื้อกับปี้น้องผู้ประสบภัยเนาะ อดเอาแหมสักกำ มันก็จะผ่านป๊นไป มันเป๋นอย่างตี้ถ้าเฮาศึกษาธรรมะ ก็เป๋นเรื่องธรรมชาติเกิดขึ้น ตั้งอยู่ ดับไป ก็หันอกหันใจ๋เนาะ โอ้ สมบัติพัสถานตี้มาหาได้ของก๊าของขาย กว่าจะมาเป๋นนี้ ก็น้ำมาปั๊ดปาไปปรึบเดียว หายวับไปกับต๋า ก็น่าเศร้าสลดใจ๋อยู่ แต่จะใดก็ต๋าม เฮายังมีชีวิตอยู่เนาะ ยังมีนึ่งสมอง สองตี๋น สองมืออยู่ ก็ก้อยฮิก้อยหา ก้อยริเริ่มตำสร้างใหม่ เพราะเฮาผ่านอุปสรรค ผ่านปัญหาหยังมาต่างๆ ละ อย่างคราวก่อน โรคโควิดมา ไปไหนก็บ่ได้ อยู่บ้านใผบ้านมัน เฮาก็ฝ่าฟันมันไปได้ บางเตื้อก็ อย่างปี้น้องตางแม่สายนี่ก็เจอกู้ปี๋ แต่ว่าปี๋นี้มันหนักหนากว่ากู้ปี๋ตี้ผ่านมา ก็เฮาก็ผ่านกั๋นไปเนาะ จ้วยกั๋นไปเนาะ คนละไม้คนละมือ ก็เดี๋ยวต๊ายรายก๋านตุ๊ลุงจะได้มาอู้จ๋ากับญาติโยมแถมครั้งนึ่ง ในต๋อนนี้ก็ขอต้อนรับญาติโยมศรัทธาเข้าสู่หัวใจ๋ของรายก๋าน โดยก๋านฟังน้ำฟังธรรม เวลาก็ล่วงเลยมา 10 กว่านาทีละ ก่อนอื่นก็ขอต้อนรับญาติโยมศรัทธา ตางหน้าจอเฟซบุ๊กไลฟ์ ตี้ก่ำลังเข้ามาต๋อนนี้ เจริญปอนต้อนรับโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์เน่อ อาสลมดอยซิว เข้ามาแล้ว เจริญปอนต้อนรับคุณโยมสลินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้าสาธุ เจริญปอนโยมป้าพัก กราบไหว้สาเจ้าสาธุ เจริญปอนโยมปี้วรรณา ชำฤทธิ์ โอ้ วันนี้ตื่นเจ๊าเนาะ ฟังน้ำฟังธรรม สาธุ เจริญปอนเน่อ เจริญปอนโยมสนจันทร์ สอนคำ กราบไหว้สาเจ้าสาธุ เจริญปอนโยมปี้หนานอีสม เตปิน ปี้หนานอีสม เจ็ดสี เจริญปอนโยมปี้ชิดชบา กราบไหว้สาเจ้า เจริญปอนโยมสุรัตน์ เสาคำ โยมตู่เน่อ ก่ำลังเข้ามากั๋น นี่เป๋นตางหน้าจอเฟซบุ๊กไลฟ์ ก็เดี๋ยวต๊ายรายก๋านก้อยมาตั๊กตายกั๋นต่อ ยายเพลิน ยายเพลิน เปื้อนเกษตร เข้ามาแล้ว สาธุเน่อ มาฟังพระธรรมเตสนาสุวรรณพรหมา ตี้ได้นำมาเตสน์เตสนาหื้อทุกท่าน มาเถิงผูกตี้ 10 ต๋อนตี้ 1 จบผ่านป๊นไป วันนี้ฟังกั๋นต่อในต๋อนตี้ 2 เน่อ เรื่องราวของสุวรรณพรหมาในต๋อนก่อนปู๊น ก็มาเถิงตี้โพธิสัตว์เจ้าวรกิตติกา หลังจากตี้ปราบปรามยังยักษ์ต่างๆ จ๋นบ้านเมืองเข้าสู่ภาวะปกติ ความสงบสุขร่มเย็นก็เกิดขึ้น แต่ว่าต๋นตั๋วของวรกิตติกาโพธิสัตว์เจ้า เปิ้นก็ยังคล้ายๆ ว่าบ่ยังใค่ปอ บ่ใค่เปิงใจ๋ตี้จะอยู่บ้านอยู่เมืองเตื้อ ประกอบกับใค่ศึกษาหาวิชาความฮู้ต่อไปแถมเรื่อยๆ ก็จึงได้ล่ำลาพญาเจ้าเมืองพาราณสี ออกเดินต้าเดินตางไปต๋ามป่าต๋ามเขาลำเนาไพรไป เปื้อตี้จะไปเสริมเติมวิชาความฮู้ หาประสบการณ์ต่างๆ ปลีกวิเวกไปก่อน ย้อนกล่าวเถิงในระหว่างตางตี้โพธิสัตว์เจ้าวรกิตติกาเดินต้าเดินตางไปหั้น ก็มีอาสลมของป้อฤๅษีอยู่อาสลมนึ่ง ซึ่งป้อฤๅษีก็อยู่บำเพ็ญบารมีธรรมต๋ามป่าเขาของเปิ้น ต๋ามวิสัย ต๋ามปลีกวิเวก หาความสงบสงัด ก็อยู่ประจ๋ำตี้อาสลมนั้น พอดีในขณะนั้นก็มีเทพอัปสร หรือว่านางเทพพยดา เทพธิดา ตี้อยู่บนสรวงสวรรค์จั๊นฟ้า เถิงกาละเวลาตี้จะต้องมาเกิด ก็ได้เอาวิญญาณทิพย์มาสู่ยังดอกบัว ปทุมมะดอกบัว หรือว่าโอปติกาดอกบัวหลวง แล้วก็มีวันนึ่ง เป๋นวันตี้ป้อฤๅษีก็มีใจ๋ตี้จะใค่อาบน้ำอาบท่าชำระร่างก๋าย ก็ไปเถิงยังตี้สระหนองนั้น เปื้อตี้จะไปชำระร่างก๋ายอาบน้ำอาบท่า ปรากฏว่า โอ้ ไปเถิงหั้น ได้กลิ่นหอมของดอกไม้ กู้เตื้อกู้เตื้อมานี้บ่มี บ่ได้กลิ่นหยัง มาเถิงก็อาบน้ำอาบเสร็จก็ปิ๊ก แต่วันนี้มีกลิ่นหอมของดอกไม้ดอกบัว หอมผิดปกติ ก็ชำเลืองต๋าผ่อ เอ๊ะ มันหอมอะหยัง กลิ่นนี้มาจากตี้ไหน ดอกไม้ต้นใดจ๊า ก็ไปหันดอกบัวใหญ่ บัวหลวงตี้งามนั่น โอ้ มันใหญ่กว่าเปิ้น ดอกบ่เละบ่เล่น ผ่อไปผ่อมาก็เลยเอามือกวักน้ำไปกวักนี้มา เกาะเข้ามาหาตั๋ว โอ้ ดอกบัวนี่ใหญ่เต้าเสวียนปู้นนะ ผ่อไปผ่อมาก็มาตี๋ผ่อตังใน โอ้ เป๋นว่ามีละอ่อน ดิ้นกระเดี่ยวกระเดี่ยวอยู่ในดอกบัว โดยใจ๋เมตต๋า ป้อฤๅษีก็อุ้มเอาละอ่อนนั้นขึ้นมาจากดอกบัว ละอ่อนก็คงจะใค่อยากกิ๋นนมเนาะ โดยธรรมชาติก็ฮ้อยแว่แว่แว่ เอาละ ป้อฤๅษีก็ กูจะเยียะจาดอยนี่ นมกูก็บ่มีหื้อมันกิ๋นนะ เยียะจาดอย ก็เลยตั้งจิตอธิษฐานนะ หากแม้นว่าละอ่อนคนนี้มีบุญ มีบุญมาเกิด ข้าก็ขอสิ่งศักดิ์สิทธิ์เตปาอาฮักษ์ได้ประสิทธิ์ประสาท หรือว่าได้ประทานน้ำนมเน่อ เอาน้ำนมบ่ใจ้ออกเต้านมข้าเน่อ ขอออกป๋ายมือป๋ายนิ้วข้านี่ พอสิ้นกำอธิษฐาน ด้วยบุญญาบารมีของเทพอัปสรแม่ญิงละอ่อนตี้มาเกิดในดอกบัว ก็มีน้ำนมออกจากป๋ายมือป๋ายนิ้วของป้อฤๅษี ปุ้งเข้าใส่ปากละอ่อนน้อยคนนี้ ก็ได้ฮับกิ๋นน้ำนมมาตวย จากนั้นป้อฤๅษีก็เอาละอ่อนนี่มาเลี้ยงไว้ ก็หาหัวหมากรากไม้หื้อกิ๋นต๋ามปกติ พระฤๅษีฉันอันใดกิ๋นอันใด ละอ่อนนี่ก็กิ๋นอันนั้นไป จ๋นกระทั่งก๋าลเวลาผ่านป๊นไป ละอ่อนคนแม่ญิงคนนี้ก็ใหญ่ขึ้นมาเป๋นหนุ่มเป๋นสาว ป้อฤๅษีก็มากึ๊ดว่า โอ้ ถ้าจะหื้อลูกบุญธรรมตี้เฮาเลี้ยงมานี่อยู่ตวยในอาสรม ก็กั๋วจะเป๋นตี้เปิ้นจะมาปบมาปะใส่กา หรือหมู่ติ๊บพญาธรหม่อนหมิ่นตังหลายก็จะมาว่าหื้อเอาละอ่อนมานอนตวยอี้เนาะ กึ๊ดใจ๋ได้จานั้นก็เลยแป๋งหรือว่าสร้างยังห้องอาสรมแหมหลังนึ่ง แต่ด้วยบุญบารมีเหมือนกั๋น เทพยดาอาฮักก็มาเนรมิตเป๋นอาสรม เป๋นบรรณศาลา ขึ้นมาแหมหลังนึ่ง มีเครื่องครัวใจ๊พร้อมหมด ป้อฤๅษีก็เลยหื้อลูกสาวไปอยู่ตี้หั้น ไปนอนไปพักอยู่ตี้หั้น นางก็เถิงเวลาก็มาดูแลเอาใจ๋ใส่ป้อฤๅษี ปฏิบัติปัดปู กวาดเผี้ยว เตรียมน้ำท่า เตรียมผลหมากรากไม้ต่างๆ ไว้ อันเป๋นกิจไป เรื่องราวในต๋อนตี้แล้วมาเถิงตี้นี่ เวลาหมดลง วันนี้ฟังกั๋นต่อว่าสุวรรณพรหมาจะเป๋นจาใด เจิญทุกท่านติดต๋ามฮับฟังกั๋นไปในผูกตี้ 10 ต๋อนตี้ 2 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนา สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ทำทาดาฟังยังรัสธรรมเตสนา สุวรรณพรหมา ลำดับกั๋นมาเถิงยังผูก 10 ต๋อนตี้ 2 เน่อเจ้า ขอเจิญศรัทธาตังหลาย ตังญิงและจายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าทำทาดาฟัง ต่อไปไปหน้านี้แลนา ตี้นั้นนางปทุมมาน้อยอ่อน อันลี้ซ่อนอยู่ภายใน ได้ฟังกำไขกล่าวถ้อยแห่งจายหนุ่มน้อยแดนไก๋ ก็มีหัวใจ๋ฮักขอดปิญาตอดต่อใจ๋ ย้อนเมินหลายจาติแล้ว สองหน่อแก้วบุญนากระตำบุญมาฮ่วมซ้อน บุญจิ่งซ้อนหากั๋น นางจิ่งไขปันโอกาสถามเจ้าน้อยนาฏแดนไก๋ ว่าเจ้าเป๋นใผต่างเตศอยู่ดาวเขตแดนใด เป๋นยักษ์ดงไพรกระหยาบ จ้างกั๋นกาบกิ๋นคน เป๋นทิพย์พญาธรต๋นหาดเห่า หรือเป๋นเต้าอินทร์พรหม เป๋นพญายมราช หรือครุฑตั๋วอาจ หรือจะเป๋นนาคานาคน้ำ อยู่เถื่อนถ้ำกงกา ขอไขขีญากล่าวจี๊ ได้ฮู้ถี่ต๋ามรายแด่เต๊อะ เมื่อนั้นเจ้าหน่อเนา วรกิตติกา ก็ไขขีญาบอกเล่า ตั้งแต่เก๊ารอดปลาย โดยปริยายบ่น้อย ว่าดูรานางยอดซอยบุญมี ปี้นี้อยู่เมืองปาราณสี แคว้นกว้าง อยู่อ้างว้างเดียวดาย นารีหลายมวลหมู่ อันมีอยู่เวียงใจ๋ ก็บ่เปิงใจ๋หน่อเนา ดังกำบ่าเก่าจะขาย ว่ากั๋นจอบใจ๋ตั๋วงู บ่ห่อนจูใจ๋เขียด จอบใจ๋เปียดบุงซ้า บ่ห่อนกว่าไม้ก๋าน จับใจ๋หลานหนอดลา บ่ถูกใจ๋ปานาอา จับใจ๋ครูบาศีลหอย บ่จับใจ๋พระน้อยองค์คำ ของกิ๋นลำมีนัก ต่างคนมักต่างกิ๋น เป๋นอาจิณค่ำเจ๊า ปี้โศกเศร้าหมองใจ๋ บ่มีใผเป๋นกู้เป๋นเจ้าอยู่ปุรี บ่มีเตวีแนบข้าง ปี้ดั้นป่ากว้างดงนา ปะสายต๋าน้องจั้น จุ่งกึ๊ดดันต๋ามธรรม อย่าตัดกำแห่งปี้ จุ่งกึ๊ดถี่ยาวไก๋ ว่าปี้มีใจ๋ฮักขอด จึงดันสอดมาหาแลนา นางปทุมมาน้อยนาฏ ก็โอกาสกำไป ว่าดูราสายใจ๋ปี้เจ้า ข้าน้องเนาคนเดียว อยู่ดงเขียวป่าไม้ ตั้งแต่ไท้เดิมมา กั๋นจักปาตั๋วน้องไปสู่ห้องปุรี ขอบุญมีปี้ไท้ ไปน้อมไหว้ไขจ๋า ยังต๋าปะสา ผู้เป๋นป้ออันเลี้ยงผ่อข้าน้อย ฮักข้าคอยมานาน กั๋นผู้บ้านป้อไท้ ใค่กล่าวไว้ป๋งปันป๋งขาด อนุญาตต๋ามมี ข้ายินดีจอมกว่า ดันจากป่าต๋ามปี้ ไปอยู่ตี้ในเมืองแลนา ตังสุตวาเจ้าวรกิตติกาหนุ่มเนา ฟังนางเล่าไขปัน มีใจ๋มันบ่น้อย จึงปานางยอดซอยปทุมมา รีบไกล่กล้าไปสู่ยังตี้อยู่ระสีแล้ว อัญจุลีก้มกล่าวไหว้เซิ่งเจ้าทรงธรรม แล้วไขกำบอกเล่าตั้งแต่เก๊าลำดับมา หื้อต๋าปะสาผู้ใหญ่ได้ฮู้ไขว้จุประก๋าน อันมาขอนงคราญยอดซอยไปเป๋นกู้ฮอยเตวี เจ้าระสี เจ้าระสีวิเศษ จบเสียงเปตทรงญาณ ฮู้อาก๋านไปหน้า เถิงฮู้เถิงว่าไปหลัง ว่าสองเจ้ายังได้ก่อสร้างบุญต่อตวยกั๋นมา เป๋นบุพเพจาจาติแล้ว บ่คลาดแคล้วเสียกั๋น จิ่งใค่ปันโป่งขาดอนุญาตต๋ามดีแล้ว ใค่ว่าตี้ต้านตอบว่าแม่นเจ้าสองหน่อจักไป สู่เวียงใจ๋แก้วกว้าง อย่าห่างล้างตางธรรม หื้อมีศีลจ๋ำ อย่าได้ขาด อย่าประมาท ยอตานได้เจยบานเมือซอย อยู่จื้นจ้อยสวัสดี เตจะมีโยชน์ยาว 101 เต้า ขาบสมปาน เคราะห์ภัยมารอุบาทว์ อย่ามาปาดในต๋น สัพพะกังวลใหญ่น้อย จุ่งกลาดกล้อยหนีหาย สุขสบายค่ำเจ๊า ตราบแก่เฒ่าชราแด่เต๊อะนา กันต๋าปะสากล่าวแล้ว สองหน่อแก้วบุญนา เอาดอกไม้มาใส่ขัน นำมาปันบ่จาวางต่อหน้าละสี ไขกำดีกล่าวถ้อยว่า ลูกน้อย ขอสุมา หลอนกำได้นาใหญ่น้อย บ่ใฝ่ห้อยหันตัน ขอได้ปันโป่งขาดอนุญาตต๋ามมี ป้อราศีตี้ไหว้ได้เลี้ยงใหญ่จูหนุน บ่ลืมกุณป้อเจ้าอยู่ ขออยู่เตี้ยงเต้าคืนวัน ลูกผายผันไปนา บ่ต๋ายกว่ามรณา จักปิ๊กมาน้อมไหว้ ตั้งแต่ไท้เดิมตี้ นางบุญมีถ้อยวาด น้ำต๋าหยาดหลั่งไหล ย้อนอาลัยป้อเจ้าอันแก่เฒ่าชรา อันจักไกลกล้าไปสู่ยังตี้อยู่ต๋ามผัว นางน้อมหัวมาไกล นบน้อมไหว้ละสี แล้วโคตรต๋นนี้กล้าพรากเตียวออกจากศาลา ต๋าปะสาผู้ใหญ่ก็เตียวไต่ต๋ามหลัง จี๊ไปยังหนไต้ ว่าจุ่งปากั๋นไต่ต๋ามตาง ลัดดงขวางซื่อนาบ่ล้ำกว่า 10 วัน จักผายผันไปสู่ยังตี้อยู่ปุรี สองบุญมีหน่อหล้าก็พรากหน้าเตียวหน ลัดไพศาลจะใจ๋ ดันป่าไม้ดงดี ส่วนราศีผู้เฒ่าก็ปอกเต้าคืนสู่ยังตี้อยู่แห่งต๋น ก็มีวันนั้นแลนา เตอุโภ ส่วนสองบุญมีหน่อเนา เตียวดันป่าผายผันได้ 7 วัน เป๋นมอกก็ผดออกดงรี สู่ปาราณสีบ่จ๊า โยธากล้าหลายลาม เสนายามมวลหมู่ประชาอยู่ยังใหญ่ ปากั๋นถวายก้มเกล้า ส่วนเจ้าหน่อเนาวรกิตติกา ก็ปาเอานางปทุมมาน้อยนาถ ขึ้นผาสาทหอจันทน์ ก็มีวันนั้นแลนา ตี้นี้จักจ๋าวรรณนาจ๋าเล่าเถิงนางหน่อเนาเตวี อันเป๋นลูกเต้าปุรีดังต่างดาว ลูกต้านเต้าต่างเมือง ลูกโยธาเรืองหน่อน้อย ถ้วน 500 ตังหลาย อันเขาเอามาถวาย ไว้ก่อนเจ้าละบ่อนปุรี แล้วได้หนีพรากหน้าไปสู่ป่าดงนา ได้นางปทุมมาสาวน้อย งาม ามซอยร้อย บุญมีลูกละสี บุญกว้างมาอยู่สร้างผารม อันนางสนมกลิ่นเกลาตังหนุ่มเฒ่า อันร้อยต่างเศร้าซอยเคืองใจ๋ เขาจะใค่กล่าวอู้สุมหัวอยู่ ยายหยาดว่าเจ้ายศอาจผัวเฮา สังมัวเมาใบ้บ้า ไปเอานางป่า นางป่าในมาจุม เฮาลามวลหมู่ได้มาอยู่เป๋นปี๋ สังบ่ยินดีจื้นสู่ มานอนอยู่ลู่สักหัว มานอนนาสู่สักหน ว่าเขากังวลหลายหลาก ใจ๋นั้นหากริษยา ใจ๋นึ่งนาก็ใคร่ฆ่า อี่นางป่าปทุมมา ต่างใค่ขีญากล่าวถ้อย มีบอดน้อยหลายประก๋าน ว่าอี่ผีมารป่าไม้ มันได้เต๊าไท้เป๋นผัว ใคร่บุบหัว ใคร่บุบหัวลำมอก ใคร่เอาหอกตั้งต๋า มาลู่สามิกาไปจาก ปาหื้อลำบากเคืองใจ๋ จักอยู่ป่าไปไปนา อายไพร่ฟ้า ประจากวนเร้าลามวลหมู่ ไหว้หน้าสู่คืนหลัง ไปหายังป้อแม่จักดีแน่เป๋นหมายแล้ว นางตังหลายหน่อน้อย ถ้วน 500 เป๋นประมาณ ก็คืนสถานแก้วกู้ ยังตี้อยู่ใผมัน ก็มีวันนั้นแลนา ก็มีวันนั้นแลนา ตี้นั้นจุมเต๊าราชต่างเมือง อำมาตย์เหลืองหนุ่มเฒ่า เสนาเก๊าต่างต๋าม เต๊าพญาหลายแหล่ อันเป๋นป้อแม่หน่อเนา หันลูกเต้าของต๋น ปิ๊กป๊อกหนคืนสู่ยังตี้อยู่เกหา ยินสังกาบ่น้อย จึ่งกล่าวถ้อยจะถาม เป๋นกำงามใคร่ฮู้ ว่าเจ้าไปอยู่ปาราณสี ไปเป๋นเตวีเต๊าเจ้าได้เตี้ยงเต๊า เจยบ้านมีปริวารแวดล้อม แห่แหนอ้อมเอาใจ๋ ผืนครัวใบแผ่นผ้าตังเครื่องงาอลังก๋าน สร้อยสังวาลมุกมาศ ธรรมรงอาจหลายลาม เครื่องครัวงามพร้อมมาพร่ำพร้อม เป๋นตี้ย้อมเอาใจ๋ อยู่เวียงใจ๋ใหญ่กว้าง บ่ใฝ่อ้างเครื่องขี เสียงดนตรีเปียพาดดังบ่ขาดยามวัน ลูกจอมขวัญหน่อลาสัง ไหว้หน้าปิ๊กขึ้นมาอันจา ตี้นั้นนางโสภาหน่อเนา ก็บอกเล่าไขปันหื้อป้อแม่ใผมัน มวลหมู่ได้พร่ำฮู้ต๋ามมี ว่าลูกอยู่ปุรีนั้นไส้ จุมสาวใจ๊เอาใจ๋ ผืนครัวใบพร่ำพร้อม ดนตรีกล่อมคืนวัน บ่ม่วนงันสักหยาด ป่าไม้มาดเครื่องขี ของกิ๋นมีบ่ไร กิ๋นบ่ได้ก๋ายคอ ผ่อดูหอผาสาทใสวะวาดเจียงคาน หาความสำราญบ่ได้ เหตุเต๊าไท้ปุรี บ่ยินดีร่วมห้องไปฮู้ข้องอันใด เต๊าห่อใจ๋ ยศใหญ่บ่มักใฝ่ถามหา หนีจากปราไปนา นาเนิ่นจ๊าปี๋ปาย จึ่งผันผายคืนสู่ยังตี้อยู่ปรา เอาญิงมาจ๋อมกว่า เป๋นคนป่าดงดานก็มีหั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุวรรณพรหมมา ผูกถ้วนตี้ 10 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา สุวรรณพรหมมา ลำดับลำดาเถิงผูกตี้ 10 จบปริปุณณังไป เรื่องราวสาระในต๋อนนี้ เดี๋ยววันต่อไปเนาะ ตุ๊ลุงจะเอามาสรุปหื้อฟัง เปื้อหื้อมันปะติดปะต่อกั๋น ว่าสุวรรณพรหมมาในผูกนี้เรื่องราวเป๋นจาใด ถ้าสรุปวันนี้เดี๋ยววันพูกก็ลืมเนาะ เพราะนั้นก็ฝากฝังเจิญญาติโยมตังหลายตี้เข้ามาติดต๋ามฮับชมฮับฟังแล้ว ก็เก็บแกะก้อนไก๊เอาสาระธรรมเนาะ น้อมนำไปกึ๊ดพิจารณา พอดีวันนี้มีข่าวสารตี้จะแจ้งญาติโยมเนาะ ก็เดี๋ยวก็ก่อนตี้จะได้นำเรียนข่าวสารต่างๆ ก็ขออนุญาตตั๊กตายปี้น้องตางหน้าจอเฟซบุ๊กไลฟ์ ต่อจากตะกี้ก็มียายเพลินเปื้อนเกษตร เจริญปอนคุณโยมอำพร กันทมีเนาะ เจริญปอนโยมสุพรรณี เจริญปอนแม่อุ๊ยน้องแฮกเกอร์ เจริญปอนคุณโยมเพชร เจริญปอนโยมทองคำ ทิวงศ์คำ แล้วก็สุดท้ายโยมปี้อัญชลี คำกิติ ตี้ปรากฏขึ้นหน้าจอเฟซบุ๊กไลฟ์อยู่เวลานี้ ขอน้อมต้อนฮับทุกท่านตวย ตังบ้านตังจองก็เดี๋ยวก็ก้อยไปตั๊กตายเนาะ ก็ในช่วงนี้เป๋นช่วงของเทศกาลงานวันกตัญญู งานบุพเปตพลีเนาะ อย่างตี้ตุ๊ลุงได้แจ้งมาตลอดเนาะ หลายวัดหลายวา เปิ้นก็มีก๋านตระเตรียมแต่งดา ตานสังฆตาน ตานข้าวน้ำโภชนะอาหาร ตานสลากภัตเหล่านี้ ตี้ไหนมีก็เจิญญาติโยมใก้วัดไหนก็ไปตะหั้น ตี้งานหลักๆ ใหญ่ๆ ในวันเดือน 12 เป็ง ก็ตี้วัดพระธาตุเจ้าดอยสุเตพ บนวัดพระธาตุเจ้าเนาะ ต้านใดจะไปฮ่วมตานก๋วยสลาก ตานสลากภัต เป๋นงานประจ๋ำปี๋ ก็น้อมเอิญเจิญจวนแป๋งกั๋นขึ้นไปได้เนาะ คนแก่นสองแก่น คนต้นสองต้น ไปสืบสานฮักษาฮีตฮอยประเวณีตี้บนวัดพระธาตุเจ้าดอยสุเตพ ในเมตตาบารมีของพระเดชพระคุณหลวงป้อพระธรรมเสนาบดี จะได้นำปาญาติโยมฮ่วมกิ๋นฮ่วมตานตวยกั๋น ส่วนตี้วัดพระธาตุหริภุญชัย จังหวัดละปูน เปิ้นก็มีงานหนึ่งเดียวในโลก หนึ่งเดียวในโลกก็คืองานสลากย้อม สลากหลวง ก็เจิญจวนได้ไปฮ่วม เปิ้นแต่งดากั๋นมาก็ได้เป๋นอาทิตย์ปู้นละเนาะ ต้นสลากต้นใหญ่ต้นหลวงสุดซาวสุดลำ ไปแอ่วไปกอยไปฮ่วมกิ๋นฮ่วมตานกั๋นได้เนาะ ในวันตี้ 17 ตี้วัดวังสิงห์คำก็จะมีก๋านตานสังฆตาน ไตยวัตถุตานต่างๆ บนเฮือสำเภาเงินสำเภาทอง ล่องลอยส่งเถิงดวงจิตวิญญาณบรรพบุรุษบรรพชน ก๋านนี้ก็เจิญจวนญาติโยม ใผจะมาฮ่วมกิ๋นฮ่วมตานตวยก็ได้เนาะ วันตี้ 17 แล้วก็ร่วมถวายตานต้นเงิน ต้นเงินต้นใหญ่ต้นหลวง โดยก๋านนำของป้ออาจ๋ารย์บุญมา แม่ตูนแก้ว ทาคำแปง พร้อมกั๋นโดยลูกหลานตานเต้าครอบครัว แล้วก็มีต้นเงินต้นทองของป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ พร้อมครอบครัว เปิ้นจะแห่ต้นเงินต้นทองเข้าร่วม ในก๋านตี้ฮับเป๋นเจ้าภาพศิลาฤกษ์ วางศิลาฤกษ์กุฏิสงฆ์โฮงหลวง สมทบทุนสร้างกุฏิสงฆ์โฮงหลวง ร่วมกับศรัทธานาบุญเฮา ในวันตี้ 17 เนาะ น้อมเอิญเจิญจวนทุกท่านตวย เข้ามาเถิงเหตุก๋ารณ์ด่วน บุญด่วน ก็ตุ๊ลุงได้ประชาสัมพันธ์ ตะวานี้ก็ตางคลื่น 96 ก็ได้ประชาสัมพันธ์ไปครั้งนึ่ง วันนี้ เจ๊านี้ก็ตางคลื่น 104 เฮา แล้วก็ช่วงบ่ายก็จะขึ้น 96 เนาะ เจิญจวนเน่อ ดังตี้ได้เกริ่นนำแต่ต้นรายก๋านว่า ซับน้ำต๋าผู้ประสบภัย ในนามของคณะสงฆ์อำเภอเมืองเจียงใหม่ ซึ่งตุ๊ลุงได้ขึ้นมาดำรงต๋ำแหน่งรองเจ้าคณะอำเภอเมือง ซึ่งหลวงป้อเจ้าคณะอำเภอ พระเถระในอำเภอก็มอบหมายหื้อได้ดูแลในส่วนของงานฝ่ายสาธารณสงเคราะห์ และงานฝ่ายศึกษาสงเคราะห์ ก็ในฐานะตี้ดูแลในส่วนนี้ในคณะสงฆ์อำเภอเมืองเจียงใหม่ ก็จะได้ร่วมกั๋นเจิญจวนญาติโยมศรัทธา ได้ซับน้ำต๋าผู้ประสบภัย จ้วยเหลือน้ำท่วมเน่อ ตึงตี้เจียงใหม่เฮา แล้วก็ตางเจียงฮาย ดังนั้นตะวาตุ๊ลุงก็ได้ประกาศไปตางคลื่น 96 วันนี้ก็แถมชั่วโมงนึ่ง ตึง 96 ตึง 104 เฮา ต้านผู้ใดมีกุศลและเจตนาศรัทธาอยากจะร่วมบริจาคปัจจัยก็ดี เข้าของสัมปติก็ดีเน่อ แจ้งความจำนงเข้ามาได้ หรือจะนำมาบริจาคก็ได้ ตะวานี้ก็มีผู้ร่วมบริจาคมา ตุ๊ลุงขออนุญาตได้นำปาได้มาประชาสัมพันธ์หื้อต้านตังหลายได้ฮับทราบแถมครั้งนึ่ง แล้วก็วันนี้ใผจะฮ่วมบุญกุศลตวยก็เจิญเน่อ แจ้งเข้ามาได้ ตะวานี้มีโยมแม่จันทร์ศรี ปาละ ห้วยน้ำเย็นลี้ ละปูน ร่วมทำบุญ 100 บาท โยมปี้จันทร์เพ็ญ ปฐมเนติกูล ร่วมทำบุญ 200 บาท โยมแม่อนง สุภรัตน์ สันต้นเผิ้ง ละปูน ร่วมทำบุญ 500 บาท โยมแม่ยุพิน ชัยทิมา หนองแก้วหางดง ร่วมทำบุญ 200 บาท ท่านอาจารย์พระครูสุนทร จันทรวิมล วัดป่าสักงาม ลวงเหนือ ดอยสะเก็ด ร่วมทำบุญ 300 บาท โยมแม่พวงเพชร ใจเขื่อนแก้ว ร่วมทำบุญ 120 บาท โยมแม่สมฤทธิ์ นำพา บ้านห้วยบง แม่แฝก สันทราย ร่วมทำบุญ 500 บาท โยมแม่ถนอมศรี ดวงอินทร์ ร่วมทำบุญ 500 บาท แม่หลวงจันทรา ตันตรา ห้องเก่าม่วง ละปูน ร่วมทำบุญ 200 บาท โยมแม่สุพรรณา อิมัง ร่วมทำบุญ 200 บาท โยมแม่กิมเฮง แซ่เยา โยมชัยยุทธ ผู้สว่าง ร่วมทำบุญ 1,000 บาท โยมแม่บัวผัน มูลไว 100 บาท โยมป้อศรี แม่เพียร ชัยพนัส ก่องขิง หางดง 300 บาท โยมแม่บังอร เกตมณี ร่วมทำบุญ 200 บาท โยมแม่ปราณี พยัคฆ์ไคหพล หนองแต้น สันป่าตอง ร่วมทำบุญ 500 บาท โยมแม่แปง ดาวเรือง สารภี ร่วมทำบุญ 200 บาท โยมแม่กุศล กาสุยะ ร่วมทำบุญ 200 บาท โยมแม่บัวลอย คุณยศยิ่ง ป่าสักขวาง ร่วมทำบุญ 300 บาท โยมแม่อำพร เด็กหญิงปพิชยา ปัณณราชา บ้านตาดศาลา หางดง 200 บาท โยมแม่จันทร์เพ็ญ สุภาษา บ่อสร้าง 200 บาท โยมแม่คำปัน วิชัยศรี หนองหาน สันทราย 300 บาท อันนี้ตะวาเนาะ ตางคลื่น 96 เฮาร่วมทำบุญ วันนี้ก็เหลือเวลาต๊ายรายก๋านแหมประมาณ 10 นาที ก็ขอเป๋นทานน้ำใจ๋ปี้น้องญาติโยมตี้ฟังอยู่เนาะ ใผจะฮ่วม ตางหน้าจอเฟซบุ๊กไลฟ์ ก็สามารถโทรเข้ามาร่วม ตี้เบอร์ 081 783 6540 เนาะ จ้วยกั๋นไป สงเคราะห์กั๋นไปต๋ามอัตภาพ ตางตุ๊เจ้าพระเณร คณะสงฆ์เฮาก็บ่ได้นิ่งนอนใจ๋ พอทราบข่าว โดยเฉพาะพื้นตี้ตางเจ้าของพื้นตี้ตางเจียงฮาย เปิ้นก็ระดมกั๋นทุกวัด วัดตี้บ่ได้ฮับผลกระทบก็จ้วยวัดตี้เปิ้นมีผลกระทบ ตางเจียงใหม่ ตางละปูนเฮา ตางแม่ฮ่องสอน ตางอย่างนี้ ทั่วประเทศ คณะสงฆ์ก็บ่ได้นิ่งนอนใจ๋ จ้วยกั๋นสงเคราะห์กั๋นไป ในก๋านนี้ตุ๊ลุงในฐานะตี้ดูแลฝ่ายสาธารณสงเคราะห์ ในส่วนของคณะสงฆ์อำเภอเมืองเจียงใหม่ ก็เจิญจวนทุกท่านเน่อ เฮาจะได้รวบรวมแล้วก็นำไปมอบหื้อต๋ามสถานตี้ต๋ามจุดต่างๆ เปิ้นก็จะได้นำไป เถิงแม้นมันจะน้อยก็ยังดี น้อยค่าแต่มากด้วยน้ำจิตน้ำใจ๋ เฮาบ่นิ่งดูดายจ้วยกั๋นไป ในต๋อนนี้ก็ตังศูนย์ราชก๋านต่างๆ เปิ้นก็ลงพื้นตี้ไปจ้วยกั๋น ดังตี้เฮาผ่อข่าวเนาะ บ่ใจ้ว่าจ้วย 3 วัน 7 วันละหายนะ เพราะมันจะต้องใจ๊เวลาเมิน กว่าจะต้องมาล้าง กว่าจะต้องมาซ่อมแซม และสตุ้งสตางค์โล บ่ใจ้จะกิ๋น 3 วัน 7 วันนี่ ต้องกิ๋นต่อไป ใจ๊ต่อไป เฮาก็บ่ต้องรีบร้อนจ้วยนี่ จ้วยวันหลังไปก็ได้ เมื่อใดก็ได้ นั่นก็เจิญจวนเน่อ อ้าว เวลาก็ไปเรื่อยๆ ตังบ้านตังจอง ตลอดจ๋นตังหน้าจอเฟซบุ๊ก ใผจะฮ่วมตวยเน่อ เข้ามาได้คนละเล็กคนละน้อย จากน้อยก็เป๋นนัก 081783 6540 ตี้ประกาศไปตะกี้นี้ มาจากเอฟซีคลื่นรายก๋านคลื่น 96 ทั้งนั้น 104 จะไปหื้อน้อยหน้าเปิ้นเนาะ ใผฟังอยู่ตี้ไหนตางใด หรือตางหน้าจอเฟซบุ๊กไลฟ์ ใผมีใจ๋เอออินดู ก็ฮอมเข้ามาได้เน่อ 0817836540 เหลือเวลาแถมประมาณ 5 นาที จะรอรับทานน้ำใจ๋จากท่าน ในช่วงนี้ก็ฟังเพลงน้ำท่วมไปสัก ไปเบาๆ คอเข่าไป ใผจะอู้จะจ๋าจะร่วมสนทนาเข้ามาได้เน่อ ใผฟังอยู่ตางใดต๋อนนี้ ทานน้ำใจ๋สู่ผู้ประสบภัย เจียงใหม่ เจียงฮาย เข้ามาได้เน่อ 0817836540 ขอบคุณท่านตี้ร่วมบุญมาตั้งแต่ตะวา ตี้ตุ๊ลุงประกาศรายนามไปตะกี้เน่อ ทุกบาททุกสตางค์ บ่ต้องตั๋วสูญหินสูญทรายเน่อ ตุ๊ลุงก็ยังจกกระเป๋าร่วมบุญตวย จะฮอมคนเดียวเน่อ มันก็บ่มีบริวาร ก็ต้องนำข่าวสารมาบอกปี้น้องญาติโยม ผู้ตี้จะร่วมบุญตวยกั๋นเนาะ ขอบคุณเน่อ ปี้หนานนิสม เตปิน แจ้งเข้ามาตางเฟซบุ๊กไลฟ์ ร่วมทำบุญ 500 บาท สาธุ บุญฮักษาเน่อ ความเจ็บความจ๋นอย่าได้บังเกิดมี ความว่าไม่มี กำว่าไม่มีอย่าได้มีเน่อ มีกิ๋นมีใจ๊ตลอดไปเน่อ เป๋นตึงภิตาจ๋ารย์ เป๋นตึงปู่จ๋ารย์ จ้วยตวย ฮอมตวยน่ะ โอ้ โมทนาบุญตวย ทุกอย่าง ปี้หนานบ่ละฮอม ตุ๊ลุงก็ฮอม งานส่วนรวมสงเคราะห์จ้วยกั๋นไปเน่อ วันนี้ปี้หนานนิสม เตปิน ประเดิมแรกวันนี้ 500 บาท สาธุ อนุโมทนาบุญตวย ส่วนท่านตี้จะร่วมทำบุญแล้ว ตี้จะโอนก็โอนเข้ามาได้เน่อ เดี๋ยวตุ๊ลุงจะบอกตังเลขบัญชีตวย วันนี้ไปตางใดพ่องจา พระอาจ๋ารย์นิสม ไปลืมเน่อ วันตี้ 17 เข้ามาจ้วยงานกำ เหลือเวลาแถมประมาณ 5 นาที ท่านผู้ฟังตางบ้านตางจอง มีเจตนาอยากซับน้ำตา จ้วยเหลือสงเคราะห์ผู้ประสบภัย ต๋อนนี้เฮาจะหันว่าหน่วยงานราชก๋านต่างๆ ตั้งแต่นายกรัฐมนตรี แม้กระทั่งองค์พระบาทสมเด็จพระเจ้าอยู่หัว พระองค์ต้านก็ทรงเป๋นห่วงประสบกนิกร ใผตี้หันในเฟซ ใผตี้หันในไลน์ จะหันว่าพระองค์ต้านทรงประทับเฮลิคอปเตอร์พระที่นั่ง หรือว่าเครื่องบินเฮลิคอปเตอร์ก็ออกไปหื้อมอบอาหารตางเครื่องตางเฮลิคอปเตอร์ เปื้อหื้อปี้น้องประสบกนิกรชาวไทยของพระองค์ได้ ได้ป๊นจากภัยต่างๆ ตวย เป๋น พระองค์ต้านบ่ได้นิ่งเฉย บ่ได้ดูดาย ของสิ่งของพระราชทาน โฮงครัวพระราชทาน ระดมลงมาติ๊กๆ ตะวานี้ก็ตางนายกรัฐมนตรีเนาะ หลังจากตี้เปิ้นแถลงนโยบายเสร็จก็พร้อมทำงานก็มาจ้วยทุกส่วน ก็เข้ามาจ้วยกั๋น ตางคณะสงฆ์เฮา ตั้งแต่มหาเถรสมาคม ได้จ้วยสั่งก๋านลงมาทุกระดับจั๊นก็ระดมกั๋นไป เพราะตุ๊เจ้าเฮามันมีเงินเดือน บ่มีนิยภัต มีก็อาศัยฝีปาก อาศัยบอกกล่าวญาติโยมเนาะ ระดมกั๋นไป จ้วยกั๋นไป จะหันว่าข่าวสารงานบุญ งานต่างๆ ก็จะออกไป แต่ตรงกั๋นข้ามนะ ญาติโยมตังหลาย ข่าวดีๆ ตุ๊เจ้าออก โอ้ เค็ดหม่ำป่ำขา แจกข้าวแจกน้ำ ลุยน้ำลุยโคลน ทำอาหารก๋านกิ๋น ระดมกั๋นโละๆ นี่ข่าวบ่มีเนาะ ไม่เห็น ปุ้น อะหยังฮู้ ผีเบาข่าวตุ๊เจ้ากิ๋นเหล้า ตุ๊เจ้ากิ๋นเบียร์ ตุ๊เจ้าอันนั้นเดี๋ยวออกมาล่ม ล่ม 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 ไอ้ข่าวตี้ความดีๆ นี่บ่ค่อยมี อันเนี้ย ปี้หนานสมเปิ้นฮู้โล ข่าวฮ้ายลงฟรี ข่าวดีต้องเสี้ยงสตางค์ แต่บ่เป๋นหยังอะ ปิดทองหลังพระ บ่ต้องไปหวังจื้อหวังเสียงหยัง ตุ๊ลุงเยียะเติงวันก็เยียะไป จ้วยไปเท่าตี้เฮาทำได้ มีอะใดก็หยิบยื่นจ้วยกั๋นไปเนาะ ตางสถานีวันนี้ดักปิ้งวินวอย ก่อยบ่มีสักสายเนาะ โอ้ จะได้ปะลำปะเหลือ หยิบโทรศัพท์ขึ้นมา บ่าฮอมก็อู้กั๋นได้เนาะ บ่ใจ้ว่าโทรเข้ามาจะเสี้ยงสตางค์ บ่ใจ้รายก๋านตุ๊ลุงหน้าเงินนะ โทรเข้ามาเป๋นก๋ำลังใจ๋ ต๋อนนี้เป๋นรายก๋านพิเศษ อู้จ๋ากั๋นไป ตางบ้านตางจอง บ่ได้ก็มีจันทร์คำแสงบุญเหีย บ่ได้ก็มีเมืองแกนเหีย บ่ได้ก็มีแฟนพันธุ์แท้เหีย หมู่นั้นไปไหนหมด ตุ๊ลุงบ่จัดก็จ่มหะ ตุ๊ลุงมาก็ดักปิ้ง ตางหน้าจอ ต๋อนนี้ก็ไหลเข้ามาอยู่ จอดอยู่ตี้ปี้หนานอินสมเตปิน ร่วมทำบุญน่ะ 500 บาท ขอบคุณทุกท่านเนาะ ใผฟังตางบ้านตางจอง ขอสัญญาณสักสามสายสิ พุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ สามสาย พระพุทธ พระธรรม พระสงฆ์มีก่อจ๊ะ ก๋ำลังใจ๋ตางบ้านตางจอง ตี้ฟังจากวิทยุ โทรศัพท์เข้ามา เบอร์โทรก็บอกปอก่ายแล้วโล บ่ฮู้อี้ 0817836540 ดักปิ้งวินวอย ถ้า 96 นี่ไหลคะโละโละโละ อ่ะ ไม่มีใครโทรก็ไม่เป็นไร เวลาหมดแล้ว หมดเวลาลงแล้ว ขอนำรายการจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่ในวันว่างต่อไป ตุ๊ลุงก็จะหายพ่องเนาะ เพราะตางบ้านตางจองก็หายนี่ ก็หายพ่อง บ๊อบๆ แบมๆ พ่อง ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ เจ้าภาพกัณฑ์เตสน์กัณฑ์ธรรม จ๋ำนวนปัจจัย 4,000 บาท ร่วมโมทนาบุญตวย อนุโมทนาขอบคุณเนาะ วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเนาะ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณ